mai che pakhat aming vivian chu alolang chuata mutchuan thil mu lok chi hrang hrang aneya chung mu loka chuan alorui em ema mi a ang main alolam chiam chiam mai bok sin chu in thlakin tlangwal mel tha tak mai roi le vivian te chu anlolanga an panni chuan daifem mun nuama chuan an kaldun roi chuan helai muna ka hruai chenga yafang hian poikati khop mai atia vivian chuan helai muna min hruai wang hian ka hlim dai zo ka sin khopui nun ri hul hul hi ka kham lutuka atia hetiang dai fem a kala mun re dewa om hi nuam ka ti zok ati zui bok an panni chuan mei che pakhat aming laura chuan alo lom vivian chu mei che pakhat aming concheta nen chuan anin mel hriat tira concheta chu royanu tei ani chuchun ei tura thut mun an rem nu chuan laura chuan roi nena chuan in college chu anuamem ti in azota roi chuan college atangin ka drop out ta college a chuan swimmer kani vanga lut kania tuna tui ka cheng thei to silo chuwang chuan ka degree min zo ti ran rem ti lo ani atia laura chuan college fee tur tokin nai thok lo mi atia mase roi chuan college kalman hi ato lutuka ka college fee pek nan confirm house hi ka ralangai hialang ti in achang let farm house chu api na pe kania athil du ti the nan farm house chu ral chu apoiti san lowa mase chung te chuan farm house ka ral done ati chuan anlo pom pui lo viau ani roi vivian le laura te chu farm house a chuan an kala chu farm house chu alo roi to khop mai achan po kang mei chuakin farm house chung chu akan chiat na satwang ani roi chuan chu hun chu asia jeng na acham na satzia chu angai tua chu hun chu aseilen na ani laura chuan vivian nena chuan he in hi an chung ko in tha chongin an ro chun selania atia mase roi chuan chu farm house ral chu ala khre chuang lo laura kalson nu chuan vivian chuan roi chu achhai kual vela an pahni chuan anin hnim hnai viawa pindana kalin pakhat le bial chu chofin tumin an chesa huam ma atuk zinga chuan vivian chu atho chuak ina chuan kalkualin balcony a chuan adinga chuti lain meiche auri chu asia atlan thangal pona chuan meiche pakhat a bike ne na lotlu chu a mu meichia chu a lotlu sop nuaya vivian chuan akai thowa meichia chuan ana kanie ti in vivian nena chuan asoi vivian chuan aban pil chu a mu ana chu in lama hruain a hliam chu hruk fai saka damdoi noi sak atum ana chuan america lama le khazirin ka uma atia chuwang chuan sap tong po apaka sai mai chuti lain laura chuan mi pa pakhat thomas chu alo be meka an pahni chuan anin du mel khop mai an kianga chuan roi po alo om ve reng bok roi chuan laura nena chuan engtinge thomas khai siata ti in azota laura chuan londona kanin tonga ti in achhang let thomas chuan art gallery function ti boyani chungchang chu asoi chuaka apoyati thu asoi bok laura chuan roi nena chuan vivian chungchang hi minshil te atia roi chuan tharuk chung chu kanin kop ve to e atia kanin karpo athuk to khop mai ati laura chuan zungbun ka don hun tur ka ngakhlel khop mai atia roi nena chuan zungbun chu apea he zungbun hi inu tania inu puilani tur ibun tir donania ti in ashil anale vivian te chu anin kom ngei phianin an thuduna ana chuan new jersey le khazir thin thu chu asei chuak vivian chuan new jersey aom thin thu chu asei chuak ve physics kazir china atia ana nena chuan roi chung te hi bia kan harcha ka ti khup mai italian tongchia an thiam sia ti in ana nena chuan ashil ana chuan naktuk lama mutur cheng kalo kalanga mun mavel hi kan enkwal don ania atia vivian chuan naktuk zinga ka kalto dona intran ka tingai dona kabo pel thiang lo ani ati ana chuan tuna karwalin lote kwal vela atia an panhi chuan pona chuakin an kalkuala vivian chu mun ma fan puya vivian chuan nuamati khop mai tuifin riat kaman kala an thum no chu an phela tui cheng tur chuan an lut
ตุยานินใช้หนูชวนอันตักสตวมตูเทมเล็มตักจูอันเพล่ะอันนุยนสักครบไหมตุยันเซียนหนูชวนอันถมหนูเทมเล็มจูอันอินหักชัดตีร์เลยอ่ะตุยจังชวนอันสวกวิเวียนชวนอันน่าตักซาเซอร์อมจูอันมุไม่เลวอันน่าชวนกันอุปนไลน์กักางาอัติยะจุติไลน์รอยชวนเล็มเซียกเชนขัดจูอันเลวที่แรงจุมีที่รับชวนหุ่นกัลโตไงตัวไม่เช่นอุปังประคัดจูนิทลักนั่งลำพันินอัตลานะอาณาจวนวิเวียนเนียนาจวนเบียลปากันเนียอาหมิงจูตอนีเนียอาทิยากันิงกบนโปอะไรโตฟิอาวะมาเซอันิณตักฮีกษัตริย์เซียงเทโลวันิตีอินอาชิลอินันเลตเลจวนรอยจูอลุงออยลุเมลคบไม่วิเวียนเนียนาจวนเบียกเจกตุ้มจาร์จาระเองติงเออีโกลตังเทโลวะอาลูตีวิเวียนจวนอาณาจูอาเมลเชียตีระมาเซอาณาเนนันินมุจวนรอยจูอารมณ์ลูกเมลคบไม่อนาคตหนูชวนวิเวียนชวนรอยเนน่าชวนอนาคตที่กามียาอธิยารอยชวนอนาคันอังไงน่าเซมีที่อินอาโจทเลตุงรอยชวนนักทุกซิงกันกลางลังไงยอธิยามาเซอทุกซิงกชวนลาวราชูอันปินตานารอนกลตั้งกังฟังอินทอนาสงสงกันเซลันิที่อินอารอนเซียรอยเตปนีเนน่าชวนละจามริอุลาGrab seng hun do na min pui lo lo ula chang atia roi chu alom lo khop mai ma se vivian chuan enga fa kangai lo chol kan manghal ti na ni mai lom atia atuka chuan grab thar seng na chuan ankal vivian chuan anabiel pa toni chu ahmu anale roi te chu ahma dai atanga loin reto ni om takin anin en le vung vung thin anhua chuan toni le ana te chuanนัทกเตตันส่วนลานสักสักะอาณาส่วนรอยจูอัทฮิร์ฟังฟังะรอยปอดส่วนอาณาจูอัทฮิร์เลดเวทูอันินการจูอัจเจกันิเฮ้เฮ้เฮ้ตอนนี้ลาสักจอส่วนอาณาเลตอนนี้เตจูอันินจุกจระรอยส่วนวิเวียนจูอากายะลิมตะกินอัตลานปุยบกอินันตลานหัวอันไวน์ทบทบริงดอันคำขบันงะตามอติยาส่วนวิเวียนส่วนปนักขันหุ่นนวมตักกับมังงะนี่อาทิยาวิเวียนชวนรอยเนน่าชวนอาณาเลตอนนี้เถค่ะอันดูอมดูนคบไม่อันนี้เมกตีอาทิยาจุดที่รัวลินรอยเนน่าชวนอาณาฮีอิงไงนั่นเหรอฮีมาเกออาทิสุยงาลรอยชวนอินปัญญานินกุมเฮียนอินดังลำเอมาลมอาทิยาจู่ฟังชวนียากังไงนัดเมียเหรออาทิมาเซวิเวียนชวนกันนินกุมเงยเพียนะAbula omnuam kalauti sin atia. Atuka chuan Laura chu pindana chuan alut. Roy le Vivian te chu anlo omlo. Ti chuan dokana chuan thlalak thin khata mua. Amela chuan lungai na lang chuak ngal. Arilru chuan mun san daya dapa. Roy chu mai cheno pang bula oma. Mai cheno pang chuan hula hup athiam sia chu. Roy nena chuan alo mu tir. Vivian chu aron telve.Vivian chuan roi nena chuan kan flight hi an kan se leng ti ka hlau khop mai kar le theng hian scholarship ka buai pui angai don sia atia chuti lain roi chuan hun kal to angai tu chuak an no pan laia me cheno pang nen an in fiam lai chu angai tu chuaka thomas chuan roi chu ako thomas chuan laura khan ipin dana thlak pakhat kha min pe a chu thlak chu ka art gallery a pho chu vetan ka du khop mai atiaRoy nena chuan thiam thilin ei thakhop mai atisui ngal Roy chu alom rufiao chu thu thar chu Vivian nena chuan ashil ngal Vivian chuan alolom pui khop mai chuti rualin Vivian chuan karle ral main kan hongai ania atia Roy chu athin rim thut mai imahun turchia ingai tuani atia Vivian nena chuan college ron let le lampo kangai tu to lofe atisui ngalchuti lain anale toni te chu anronin lana anpali chuan ante chuak anale vivian te chu kaldunin ankal rang dewa vivian chuan ana hnena chuan thilthleng chungchang chu ashil anpani chuan tlangchip lampana intlan siak chungchang ansoiduna mase toni le roi te chuan konga hlaum lutukania ti in anron shil amai ro chu meche pani te chuan anchotlat mai si anale vivian te chuKaldunin roile toni telakatang chuan ankal sanga
มีปาเตชวนคงดังอันสุตานิอมตักอันนี้วิเวียนซูลุงจุงอาชวนกัลตุมินอาเบนสมัยอนาคตซูอาฟัวนะจุติลายน์ตอนนี้เลอโรยเตชูกัลดูนินอันินเบียตอนนี้ชวนมิวสิเชียนกัลนี้ไม่เทียนิอาทิอาโรยชวนกับมาหุ่นตัวกับบวชใส่เมฆทุงอันนี้ตีอินอาชิลโรยชูอาหอยกัลเวล่าเนเจอร์ฟอตโกราฟเฟอร์นี่ให้ตัวนี้อินอาอินเชียจู่ๆอาหมาหุ่นตัวนี้อินอาเชบกันนี่วิเวียนซูคงดังอักล่ะอันหอยชัวชวนอักยังอ่ะอันน่าอมเลวันนี้ที่อาเรชัวจุดอีไลน์ตัวนี้เลยโรยเตชวนตั้งชีพันเถงอ่ะตัวนี้ชวนโรยเนี่ยนะชวนอันน่าเนียนเฮียนกันอินเชียดนับโอเรตัวกุมเฮียละคลิงโตสินอาทิอ่ะมาเสกันอินกบนตักฮิจูการเตรียมเตะชาวลันนี่อาทิวิเวียนชวนอันน่าชูอาจงกวลอันมังอังตะคบไหมโรยเตขานอินกัลนลัมค่ะอาหิมโลวันียติอินอันโลชิลล็อกตัวบุกซีวิเวียนซูอาบัวนิตาเดียร์ไม่อานาซูนเรย์โลเตียตัวนี้เลยโรยเตซูอาโปอวัตตาทิลเทงซูอาศัยช่วงงาลโรยซูนอานาซูอาเดมคบไม่อันปฐุมซูนวิเวียนซงตูรินอันช่วงงาลโรยซูนตั้งบุลชุตานิโคเชลวะอาอมซูอาหมูอาตลักนาโลสังฟักโลอาโลนีวิเวียนซูนอานากระสุนนลมาทิลกรับสัวละกัตลานิตีอินอาชิลอินันโฮชวนรอยชวนวิเวียนเนนชวนจานเซฮิกาดูลาวสินอาทิยาสเตจละมากันเล็ดเลี้ยงอ่ะอิสโคลาร์ซิปโปอิบวยปุยโดนันียาอาทิยาจุดอีไลน์อันนัทซูวิเวียนทักนักมุนัทชวนอาดิงจุดตาดินไลชวนหุ่นคัลโตชูอ่างไอตัวชวกจูมุนัทชวนมีปนเอาปังเนนชวนอันดิงดูนชีนะรอยปอชวนอามิทไลน์จูทาวชูอ่ะมูเวจุดอีไลน์รอยชวนวิเวียนตันจันเรียบวัดใส่สก้าวิเวียนซูอาเซอร์ไพรส์เซียงคบไม่จันเรียนกีไลชวนอาร์ตแกลเลอรี่ซัวอาทลากตาร์ชัวตูร์ทูซูอาสุยาเฮฮีกับมาฮุนันิอาทิสุยบกวิเวียนชวนรอยเนนัชวนยูนิเวอร์ซิตี้ลำกโกลังะฮุนโปทุยกตุมโดนันิอาทิยารอยชวนวิเวียนซูอาโปรโพซาจุดอีไลตักชวนอานาซูอารอนลูดอารอนจับลูตาวิเวียนเนนัทชวนตัวนี้เนนกันอินฮาวะซูฟังอินตัวนี้ชวนปาร์ตี้อะมิงคัลสันไดยันิอารอนตียาอันปฐุมชวนตัวนี้ส่งอินปาร์ตี้อะชวนอันคัลเวงอลปาร์ตี้นั้นมุนันเทนชวนปาร์ตี้ทีมอังะอินเซตูรินอันเลวตียาอันนั่นเลวิเวียนเตจูอินเซตูร์ชวนอันคัลอันนั่นชวนเกจูกัตเฮบีเกอตียาวิเวียนชวนอิเชเรงเรงเลวตีอินอันเลวช่างอันนั้นชวนวิเวียนเนนัทชวนอินตูร์เปียวิเวียนชวนก็กลายมาเตะมาเยนียาอดีนัทซุงอินตูร์ชูอันนั้นชวนอเปลุยตัดหูอันนินเซโซนูชวนปาร์ตี้ชวนอันกะละวิกตอเรียนฮุนไลอินเซนจุดที่งฮุนไลอันนินเซนอังชวนมิดังโฮปอชูอันลวินเซฟก้าวิกตอเรียนเดนส์ชวนอันลามซุบซุบบก้าวิเวียนเลโรยเตชูมันไลลามชวนอันลามจุดอีไลน์อานาชวนตัวนี้ชูอาลามปุยอานาชวนรอยเลวิเวียนเตชูอัทลีเรงะอามิตเรงอลาสันเทโลจุดอีไลน์ริมอยชูอารอนินทักทุตาตุนไลมิวสิกอารอนรีอินอันสุดุบดุบไม่ตุนไลปาร์ตี้อังชวนอันโคสเลจันตาจุดยันลามนามิวสิกอารันตักเวียวชวนอารุยโปอันรุยตาเวียวไม่วิเวียนชูอารุยเอ็มตัวเอ็งมาชูอังไอตัวโตโลปินตนาชวนวิเวียนเลอานาเตชูอันกะละอินเองลาวันตุมริกงดไลชวนรอยอารอนินลันรูยินอมสุสวลปอยสักลูกนาอมชินวิเวียนชวนรอยชูอปันงาลรอยเลวิเวียนเตชูอันตาลตูนะอานาชวนอเมลเดอร์โรโรไมวิเวียนินรอยทมโนอภิลตากาชวนรอยชวนเตียงอินอมสุอาทิยาอคัลสันไดไมอานาเลวิเวียนเตชูอันินเบียวิเวียนชวนไงดามาดีละก็กลายมาอามานิอาทิอันปัญญชวนนั้นมัวนักตุกะเองคิมกันสวยเฟลโดนันยาอันทีอานาจูอาบิกินีเนนเซียอมชวนอาทาวชวกรอยมุตุรชวนอากาลตารอยชูวาโฟตุมะรอยชวนมิงคัลสันโรอาเลวตีอานาจวนเฮฮีดูดานตักมุนียาอาเลวตียาอาตุกซิงอาชวนตอนีชวนรอยเนนอาชวนอานาเนนชวนกันอินเชนโตเออาทิยารอยเนนัทชวนฟิล์มครั้งเจอนาฮิกาชิตยังเนียอาทิอ
อนาเลรอยเตจูนูปังเต็นอีไลจังอ่ะลวินเชโตอันลวินีอ่ะอันลวินมังไอชีนะอนาชวนรอยจูอัลลัดูเร่งอัลลูนีวิเวียนเลรอยเตจูอันตีตีดูนะวิเวียนชวนรอยเนนัชวนเอ็งฟังอินเงี้ยอนาเนนขันตาตุอินอังอินเนียตีอินอาโซดรอยชวนชุดยังลำกสวยไปเลวอัลลูติมักอ่ะลาวราชูอรอนกัลรอยเนนัชวนฟาร์มเฮาส์เอ็นดูคลายนันโลกาลเนียอารอนติอาฟาร์มเฮาส์สันกัลชวนรอยเนนัชวนมันมันตะกะเลยอันดีลมาเซรอยชวนชัลกัดูเลวชิมชิเมตีอินอัลลูช่างอาณาจูฟาร์มเฮาส์กียงอัชวนอัลลูอมเวียรอยเตทุสัยซงซงจูอัลลูง่ายทัฟเฟกคลายนันกัลนูชวนลาวราชวนรอยเนนัชวนเอ็งฟังอินเงี้ยอิริลรุยทากาอัติอาวิเวียนโปเฮตะคุสกัดูเลวอันิซียาอัติรอยชวนวิเวียนชูกระเช่นไม่ยังยังชูอาทิมักไม่ชุดที่ไลน์วิเวียนชวนอนาชูอาเท็กซ่าอินเบียกันง่ายนี่อาทิอนาชวนฟาร์มเฮาส์กันนินมุดโอนันยาทีอินอาช่างเลดฟาร์มเฮาส์ชวนวิเวียนชูอากะละอนาชวนวิเวียนเนนาชวนอันนู้ปันไลย์รอยเนนหุ่นันมันดุนชินดานเตชูอาศัยชวกนู้ปันไลย์จังตัวอินมังไงโตกันนี่อาทิยากังไม่ชัวไลปุขันก็อมเวอกันนุนนัชันหิมตูจูรอยไงฮีนี่อตีอันนี้นัตกะชวนรอยเลอนาเตจูอันไลน์มังไงเร่งอันนี้ติจูอาจียงตะคบไม่อนาชวนรอยจูในเลดเลอดูนี่วิเวียนริลรูจูอนาคบไม่จับจุงอินอัตลันชัวงาลอนาชวนตัวนี้จูอัมมัวตัวนี้จูอาเชนมักตัวนี้ชวนมินดูเลวติจูกระเชียลมมิดังมังไงในนี้ติปโปก็ให้เลวอัติยาวิเวียนซูอินาโฮะรอยเนนัชวนกัจฉวกโดนอัติเดวมักอินนูปันไลน์อันนันเนนอินินกบชินติปโปก็เชียลมอัติยารอยชวนกตันเองมานิโตเลวอัติยาวิเวียนชวนอันนาเชงไอลวงะอีอมเวลค่ะเกจวนกังไงเทโลนี่อัติยารอยชวนอันนาค่ะปุ่มเปิลกตุมฟังไม่โซกันี่อัติวิเวียนเนนัชวนนุพยตานักสมจิขันกติตักตะกันียาอติยามาเซวิเวียนชวนจงบุญชูอัพเฮลาอินลามาโฮตูร์ชวนอัชวกงาลรอยชวนลาวรันเนนัชวนทิลเทงเอ็งกิมชูอัชิลตาลาวรันเนนัชวนอานานุนนะอัชันหิมดานเตชูอัสโยชูวังชวนอานาฮิยันมินอัจิลบูร์ตานิอัติฟาร์มเฮาส์ลุยฮีเจชัดกัดูนิตีนอัสโยจุยบกกัจจิชานิชวนอมงาลกัดวงอัติยาลาวราชวนวิเวียนซูอีกียงอมอดุลฟังอัติสเตทลามาอมอดุโซกันิตีอินอัสโยรอยชวนอดิกลอมตีริงอตินัชางลาวราชวนเฮตาอมตีร์เวดุชวนเจลตลาชางอัติยาอันนี้ซูอิตานเองกิมันิเทียในเลดโปตุมเงียงเซอัติซุยรอยซูอัดแกลเลอรี่ชวนกะลาโทมัสเนนชวนทลักเตซูกัมมุไทยรีลวังเซทากลักเฮียนเกมักันนี่เราเรียกว่าอินเชียตนักในยันนี่อาทิยาโทมัสส่วนนักตุกลกะโซกันในโดนะเองกิมเปียนิโตนี่อาทิมาเซรอยส่วนเองกิมละทะเลตูรินจานินหุ่นกันในลมอาทิยาอาตุกซิงอาส่วนอนาจูรอยซงอินอารอนกัลมาเซรอยเราอมเราลาวราส่วนอาลูชอนอันินเบียลาวราส่วนอนาเนนาส่วนอาจางส่วนทิลฮีกัลตีร์ไมฮีอาชัชีนันยาอาทิยานักินหุนตานะมิดังตานะชัตูร์โซกโปอันิชีนันยาอาทิอักลติร์ตูตานโปทิลชัโซกอันิฟาวันิอาทิสุยาอาทิร์จวนฮาร์สชีนะอาชีอมโปอาชีอมชีนันิอาทิสุยงาลอานาจูแกลเลอรี่จวนกะลารอยจูมูตุมแกลเลอรี่จวนทลักลุยเตจูลักทลักเวกอโลนิวิเวียนลันนัทลักจูตาร์โซกอโลนิอานาจวนรอยจูอัมมัวรอยเนนัชวนวิเวียนขะโกเลตเลโรอาทิรอยชวนวิเวียนชูอักลโตเออาลูติยาอนาชวนอิทธิโตปชวนเจลิตุมโตเอมอาทิยามาเซรอยชวนอาลูตุมเรียงเรียงเลวอาลูนี่อนาชวนตุนักเทโตปชวนเจลตุมนัลโรอันิโลชวนอินไงดัมเทงไงโลฟังอาทิยารอยชูวิเวียนมุตุรชวนอักลตาวิเวียนชวนกระริงโตไงโลวังเซอาลูติยาอีริลรุยทากเร่งบกซียาอาทิกษัตริย์เทียมเร่งอิงไงเตหิกตันชวนอาเชอมันิอาทิ
รอยชวนดาร์การขัดหุ่นมินเปโรอาทิยารอยบิ๊กชวนอันตันสวกดุนตารอยชวนวิเวียนซูอาร์ตแกลเลอรี่อาชัวยาอัลันนัทลักลูอินตาร์ซูอาหมูตีร์จุงเวลหมูชวนวิเวียนซูอารมณ์ตะคบไม่อันปนิอินการซูอาชาเลียลิมตะกินอันอินฟอบตาHey hi Mazos Movies and Entertainment ania clear to te kan channel lo like ka lo subscribe turin kan so machu in zavain hun man nuam vek ule